কোরআন শরীফর আয়াত আল্লাহ পাকে বয়ান ফরমার, يا أيها الذين آمنوا اتقوا الله। আল্লাহ পাকে কোরআনে করিমত দুইভাবে দুই প্রকার বন্দারে সম্বোধন গরে। উগ্গা يا أيها الناس, يا أيها الناس মানে হে লোক সকল, ও দুনিয়ার মানুষ অল, ইবা স্বাভাবিকভাবে আল্লাহ পাকে গরে, যেডে হিন্দু, বৌদ্ধ, খ্রিস্টান, মুসলমান বেগ্গুন, বেগ্গুনরে বুঝায়। আর উগ্গা يا أيها الذين آمنوا, ও ওই সমস্ত আঁর মহাব্বতর বন্দা অল যারা আঁরে ন দেহন সত্ত্বেও আঁই আল্লাহরে বিশ্বাস গরি, মোমেন অলর হাতাত যারা নাম লেখাইয়্যো, যারার নাম মোমেন, তোঁয়ারারে সোয়াগ গরি মহব্বত গরি ডাকের দে, يا أيها الذين آمنوا। সুবহানাল্লাহ ন হইবেন না? يا أيها الذين آمنوا। কোরআনে করিমত আল্লাহ পাকে বয়ান ফরমার, يا أيها الذين آمنوا اتقوا الله। ও আঁর ইমানদার বন্দা অল, اتقوا الله, আঁই আল্লাহরে ভয় গরো। কেন গরি ভয় গরিবা? حق تقاته, আমি আল্লাহরে যেভাবে ভয় গরন দরহার এভাবে ভয় গরো। حق تقاته, আল্লাহ আল্লাহ হিসাবে যেভাবে আল্লাহরে ভয় গরন দরহার এইল্যা গরি আল্লাহরে ভয় গরো। আল্লাহ আল্লাহ হিসাবে যেভাবে আল্লাহরে ভয় গরন দরহার, মাতন না, আল্লাহ আল্লাহ হিসাবে যেভাবে আল্লাহরে ভয় গরন দরহার এভাবে ভয় গরো। আচ্ছা, এবার মাতন চাই, আল্লাহ কি অসীম না সসীম? মাতন না ভাই। আল্লাহ কি অসীম না সসীম? অসীম। আর আঁরা অইলাম দে সসীম। যার শুরু আছে, শেষ আছে, তারে হয় দে সসীম। যার শুরুও নাই, শেষও নাই, যার আগেও হনিক্যা ন আছিল, যার ফরেও হনিক্যা ন থাইবো, যিবা সব সময় থাইবো, যিবা সব সময় একরকম থাইবো, যার ভিতর হনো পরিবর্তন ন অইবো, তার নাম অইলদে অসীম, তার নাম অইলদে ওয়াহদাহু লা শারীকা লাহ, তার নাম আল্লাহ। কোরআনে করিমর আয়াত, يا أيها الذين آمنوا اتقوا الله حق تقاته। আল্লাহ পাকে বয়ান ফরমাদ্দে, ও আঁর ইমানদার বন্দা বান্দি অল, আমি আল্লাহরে যেভাবে ডরন দরহার এভাবে ডরো। সাহাবায়ে কেরামে আল্লাহর হাবিবর দরবারত যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, বন্দায় কেনগরি আল্লাহরে যেভাবে ডরন দরহার এভাবে ডরাইবো? হারন আঁরা বন্দা তো সসীম, আল্লাহ তো অসীম। সসীমে কেনে আল্লাহ অসীম জাতরে ডরাইবো, যেন গরি ডরন ফরে? ইয়া রাসূলুল্লাহ, আল্লাহ পাকর দরবারত এক্কানা সুয়াল গরন, আল্লাহত্তুন এক্কানা ফুছল লন না। ও আল্লাহ, অনরে যেন গরি ডরন ফরে এন গরি ডরন তো হনকিয়ার দ্বারা সম্ভব ন। কারণ আল্লাহ তো আল্লাহ, আঁরা বন্দা গন্দা। 24 ঘন্টা নাপাকি, পায়খানা, প্রস্রাবর ট্যাঙ্কি লইয়েরে ঘুরেদ্দে ইবার নাম মানুষ ন না? কিরে বে, মাতন না? 24 ঘন্টা আঁরাত্তুন ফেডর ভিতরে পায়খানার ট্যাঙ্কি আছে দে ন না? দুনিয়ার ট্যাঙ্কির মধ্যে যেইল্যা ঢাকনা দে, আল্লায় আঁরার ট্যাঙ্কিতেও ঢাকনা দিয়ে। দুনিয়ার ট্যাঙ্কির ঢাকনা উল্ডি যাইলে আশেপাশে পরিবেশ নষ্ট অই যায়গই। আঁই এদ্দে অনর ফেডর ভিতরে যদি টিউমার অই যায়, আল্লায় ন গরক বড় ধরনর হনো বেরাম অই, ফেড ফুঁছিয়েরে চামড়া যদি ফলি গিয়ে দে, দুর্গন্ধ ছড়ায় না ন ছড়ায়? মাতন না অনরা। ইতাল্লাই বন্দা গন্দা, বন্দা বলতেই গুনাগার। সাফ হোয়াল অইন্য হনিক্যা নাই। সরস হোয়াল অইন্য হনিক্যা নাই। যিবা নিজরে সরস মনে গরিবো, ইবা এক নম্বর গোমরা। যিবা নিজরে ভালা বুলি হইবো, ইবা এক নম্বর হারাফ। قال رسول الله صلى الله عليه وسلم: من قال هلك الناس فهو أهلكهم। আল্লাহ পাকর নবী, বিশ্ব নবী হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, আয় আমার উম্মত অল, যেই ব্যক্তি দুনিয়ার মানুষ বেগ্গুনরে হারাফ বুলি হইবো, নিজরে তাত্তুন অনর কি হদে বিরত রাখিবো, এন গরিয়েরে হতাবার্তার এন গরিয়েরে সুন্দর সান্দর গরিয়েরে দুনিয়ার মানুষর উঅদ্দি দুনিয়ার সমস্ত দোষ বেক্কিন চাপাই দিবো। هلك الناس, দুনিয়ার মানুষ বেগ্গুন ধ্বংস অই গিয়ই। তার মানে ইবা বুঝাইতো চাদ্দে আঁই একজন ভালা। আল্লাহর হাবিবে হদ্দে, যেই ব্যক্তি দুনিয়ার মানুষ বেগ্গুন হারাফ অই গিয়ই বুলি হইবো, হারাপ অলর, গোমরা অলর সিলসিলার মধ্যে তার নাম অইলদে 1 নম্বর। ইতাল্লাই আরেকজনরে দোষ দিবার আগে আঁই হদ্দুর ভালা অইয়ি, আঁরা প্রত্যেকত্তুন ইয়ান চেষ্টা গরা ফরিবো দে, মোরাকাবা আর মুহাসাবা গরা ফরিবো, আঁই আল্লার হাঁছে হদ্দুর ভালা অইলাম। ইতাল্লাই আল্লাহ পাক রব্বুল আলামিনরে যেন গরি ডরা ফরে, এন গরি ডরাইত ফরিবো দে। ওটা আল্লার দুনিয়ার মধ্যে এইল্লা হনো মখলুক নাই। তহন আল্লাহ পাকে এই আয়াতর হুকুম মানরে, মুফাসসিরিনে কেরামর এক গ্রুপর মতামত অইলদে, এই আয়াতর হুকুমরে আল্লাহ রহিত গরি দি আর উগ্গা আয়াত নাজিল গরি, ফাত্তাকুল্লাহা মাস্তাতা'তুম। বন্দা, আল্লারে ডরো যতটুকু সম্ভব। যে যার লাইনত আছন, অনে কৃষক, কৃষক হিসাবে অনর পরিবেশর ভিতর থাকিয়েরে যেদ্দুর ফারন এদ্দুর আল্লারে ডরন। অনে আলেম, আলেম হিসাবে অনে যেদ্দুর ফারন এদ্দুর আল্লারে ডরন। অনে সিদ্দিক, সিদ্দিক হিসাবে অনে যেদ্দুর ফারন আল্লারে ডরন। এইল্লা সিদ্দিকিয়তর মর্তবার উঅর দি অইলদে নবুয়তর মর্তবা। নবী অলে যেন গরি আল্লারে ডরায়, সমস্ত উম্মত অলর আল্লার ডর বেক্কিন এক ফাল্লাত দিলে, উগ্গা আল্লার নবীর আল্লার ডর আরেক ফাল্লাত দিলে, ফাল্লা হন্নান ভারি অইবো? মাতন না ভাই। আল্লার নবীর ফাল্লান ভারি ন অইবো না? কিয়া? নবী ইবা তো নবী। নবীর ফাল্লাত হনিক্কা যাইত ন ফারিবো। ইতাল্লাই বুঝাই দিয়াম চাইলাম দে তাকওয়া মানে আল্লার ভয়। হযরতে আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা, রইসুল মুফাসসিরিন, মুফাসসির জগতর সম্রাট, আল্লার রসুলর সাহাবী আব্দুল্লাহ ইবনে আব্বাস। আব্দুল্লাহ ইবনে আব্বাসত্তুন একজনে ফুছার লদ্দে, ও আব্দুল্লাহ ইবনে আব্বাস, তাকওয়া হারে হয়, আল্লার ভয় হারে হয়? আব্দুল্লাহ ইবনে আব্বাসে সংক্ষেপে তাকওয়ার পরিচয় দিয়ে, আল ইমতিসালু বি আওয়ামিরিল্লাহ ওয়াল ইজতিনাবু আন নাওয়াহিল্লাহ। ও দুনিয়ার মানুষ অল, আল্লার ভয় হদে, কোরআন শরীফত আল্লাহ যেদিন জিনিসর অর্ডার দি, ইসলামত আল্লার নবীয়ে যেদিন জিনিসর অর্ডার দি, ইন বেগ্গিন মানন, আর যেদিন জিনিসত্তুন মানা গরি গিয়ে, ইনত্তুন দূরে থাকন, তার নাম তাকওয়া। এই, অনরা ফিছনে যঅ, ফিছনে যঅ। তুলি দঅন। মনোযোগ নষ্ট গইল্লে, আঁই ফালতু হনো হতা হইন্না মানুষ নয় বাদ। কোরআন হাদিসর বাইরে হতা হইন্না জানি। ইতে কাফের, ইতে মুসলমান, ইতে খারাপ, ইতে ভালা, ইতে জন্নতি, ইতে জাহান্নামি। এই সমস্ত দলাদলি আর ফেরকাবাজি, ইয়ার আগের বক্তায় হদিন হতা ন হঅ না, ইন আসলে বেক্কিন আঁরার মুহাসাবা। ডক্টর ওসমান হিসাবে আঁরা আত্মপর্যালোচনা, মুহাসাবাতুন নফস, আঁরার ভিতর গিয়ই। আঁই সবসময় নিজরে ভালা দাবি গরির, অনরে খারাপ বুলি হইর। অনে সবসময় নিজরে ভালা মনে গইত্তে লাইগ্গন, আঁরে খারাপ মনে। এহন দুনিয়াত চলের দে গিন। ইতাল্লাই এই সমস্ত কোরআন হাদিসর মজলিসত আইয়েরে মনোযোগ নষ্ট গইল্লে, যার হারনে মনোযোগ নষ্ট অইবো, বেগ্গুনর ফক্কত্তুন ইবা গুনাগার অইবো। আর এই সমস্ত নাবালেগ ফোয়া, যুনত্তে বুঝ ন অইবো, মাহফিলত সাম্মুদি বইয়নর দরহার নাই। আল্লাহ পাকে বুঝিবল্লা তৌফিক দঅক। বুঝাইতাম চাইলাম দে হযরত আব্দুল্লাহ বিন আব্বাস হদ্দে, আল্লাহ যিন গরিবল্লা হইয়ে ইন গরন, আর যিন ছাড়িবল্লা হইয়ে গিন ছাড়ন, তার নাম অইলদে তাকওয়া, তার নাম অইলদে তাকওয়া। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুত্তুন একজনে ফুছার লদ্দে, ও হযরত আলী, তাকওয়া আল্লার ভয় হারে হয়? হযরত আলী হদ্দে, তাকওয়া হদ্দে চাইরগান জিনিসর নাম। হিয়া আল খাউফু মিনাল জালিল, ওয়াল আমালু বিত তানজিল, ওয়ার রেজা বিল কলিল, ওয়াল ইস্তিদাদ লিয়াউমির রাহিল। চাইরগান জিনিসর নাম তাকওয়া। হয়ান জিনিস বাজি? চাইরগান জিনিস। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, ও আল্লার বান্দা, তাকওয়া ইয়ান দুনিয়ার হনো বাজারত ফা ন যায়, তাকওয়া ইয়ান দুনিয়ার হনো মার্কেটত ফা ন যায়। তাকওয়া হদ্দে চাইর জিনিসর সমষ্টিগত নাম। চাইরগান জিনিস যার ভিতর আছে, এই মানুষ ইবার নাম অইলদে মুত্তাকি। তাকওয়া মানে ভয়। তাকওয়া যাত্তুন আছে তার নাম মুত্তাকি। মুত্তাকি মানে আল্লারে ডরইন্যা, মুত্তাকি মানে আল্লারে ভয় গরইন্যা। মুত্তাকির অফর নাম অইলদে আল্লার ওলি, আল্লার ওলি অলর ঠিকানা অইলদে আল্লার জন্নত। সুবহানাল্লাহ। হযরত আলী বয়ান ফরমার, তাকওয়া হদে আল খাউফু মিনাল জলিল। 1 নম্বর তাকওয়া হদে তাকওয়া, তাকওয়া হদে আল খাউফু মিনাল জলিল। আল্লারে ডরন, আল্লার ডর অন্তরর ভিতর রাখন। 2 নম্বর ওয়াল আমালু বিত তানজিল। 2 নম্বর অইলদে কোরআন মতো আমল গরন। কোরআনে পাকত আল্লার হাবিবর উঅরদি আল্লাহ পাকে বিসমিল্লার বা অইতে সূরায়ে নাসর সিন ফইজ্জন্ত 30 ফারা কোরআন শরীফত আল্লাহ পাকে 30 ফারা কোরআন শরীফত যে দিন জিনিসর অর্ডার দিয়ে, ইন বেয়াগ্গিন গরন, যে দিন জিনিসত্তুন নিষেধ গইজ্জে, ইন বেয়াগ্গিনত্তুন দূরে থাকনর নাম অইলদে তাকওয়া। আল আমালু বিত তানজিল, কোরআন মতো আমল। কোরআনর ব্যাখ্যা অইলদে হাদিস। হাদিস মানন মানে কোরআন মানন। কোরআন শুধু কোরআন দিয়েরে বুঝন্নান সম্ভব ন। কোরআন পরিপূর্ণভাবে বুঝিবল্লাই আল্লার রসুলর হাদিস লাইবো। কোরআন আর হাদিস মতো আমল গরন, 1 নম্বর আল্লারে ডরন, 2 নম্বর কোরআন হাদিস মতো আমল গরন, 3 নম্বর ওয়ার রিজা বিল কালিল, অল্পে তুষ্টি, অল্পে তুষ্টি। তার মানে, আজিয়া অনে শাক দি হাইয়ন, আল্লায় শাক মিলেইয়ে, আলহামদুলিল্লাহ। আরেকদিন আল্লায় ডাইল মিলেইয়ে, আলহামদুলিল্লাহ। আরেকদিন মাছ দি মিলেইয়ে, আলহামদুলিল্লাহ। আরেকদিন গরু গোস্ত মিলেইয়ে, আলহামদুলিল্লাহ। যেঁত্তে যিয়ান ফন, ইয়ানরে হদে কানাআত, অল্পে তুষ্টি। যেঁত্তে যিয়ান ফন, ইয়ানত সন্তুষ্ট অন। যেঁত্তে যিয়ান ফন, মাতন না বাজি। যেঁত্তে আল্লায় যিয়ান মিলাইয়ে ইয়ান উদ্দি কি অন? সন্তুষ্ট অন, এহওয়ান ফাইলান। তাকওয়ার পরিচয়, ইন চামড়ার হানে নয়, অন্তরর হানে হুনিবল্লা চেষ্টা গরন। চামড়ার হানে যদি মউত ফইজ্জন্ত ওয়াজ হুনন দে অয়, এই ওয়াজে জন্নতত ন নিবো। অন্তরর হানে এক্কান হতা যদি হুনিত ফারন দে অয়, ইনশাআল্লাহ ইয়ান কাফি, ইয়ান যথেষ্ট। 1 নম্বর আল্লারে ডরন, 2 নম্বর কোরআন হাদিস মতো আমল গরন, আল্লাহ এদ্দে আল্লার রসুলে যিন হইয়ে ইন ফালন গরন, যিন নিষেধ গইজ্জে ইনত্তুন দূরে থাকন, দুই। 3 নম্বর, যেঁত্তে আল্লায় যিয়ান মিলায়, ইয়ানর উঅর সন্তুষ্ট অন, তিন। 4 নম্বর, ওয়াল ইস্তি'দাদু লিয়াউমির রাহিল। ইয়াউমুর রাহিল মানে মউত, ইয়াউমুর রাহিল মানে মৃত্যু। ওয়াল ইস্তি'দাদু লিয়াউমির রাহিল। বন্দাল্লাই আল্লাল্লাই সাক্ষাৎ অনর দুয়া দিন আছে। উগ্গা অইলদে দুনিয়ার হায়াত শেষ অনর দিন, মউতর দিন। মউত ইবা কেন মুসলমান, মউত ইবা কেন ন জানন না? মউতু কাসিন কুল্লু নাসিন দাহিকা শারিবু। মউতু কাসিন কুল্লু নাসিন শারিবু। কবরু মাইতিন কুল্লু নাসিন দাখিলু। মউতর ফিয়ালা ইবা এন উগ্গা ফিয়ালা, যেই ফিয়ালার শরবত সমস্ত মুসলমান, মাইফোয়া মরতফোয়া নয় শুধু, হিন্দু, বৌদ্ধ, খ্রিস্টান, আস্তিক আর নাস্তিক বেগ্গুনত্তুন মউতর ফিয়ালার শরবত ফান গরা ফরিবো। দুনিয়ার মাঝে যত বড় রাজা বাদশা, যত বড় প্রভাবশালী ব্যক্তি হোক না কেন, হনকিয়া মউতর ধারাত্তুন বাঁচি ন ফারিবো। এমনকি পৃথিবীর শ্রেষ্ঠ জালেম অলত্তুন উগ্গা জালেমর নাম অইলদে সাদ্দাদ। এই সাদ্দাদে আল্লার, কি হদে, মউতর থাবাত্তুন বাঁচিবল্লাই চাই। সাদ্দাদে এত চেষ্টা গইজ্জে দে মউতত্তুন বাঁচিবল্লাই। সাদ্দাদে বলে তার জমানার নবীর হতা ন মানে দে ন মানে। সাদ্দাদে হদে, ও আল্লার নবী, তুঁই যে অনর কি হদে জন্নতর হতা হঅর, জন্নত ইয়ান আল্লার জন্নতত আঁই যাইতাম ন। আল্লার জন্নতর মতো আঁই এক্কান জন্নত বানাইয়েরে ছাড়িদুম। কুটি কুটি মিলিয়ন ট্রিলিয়ন টিঁয়া ছাড়িয়েরে সাদ্দাদে এক্কান জন্নত বানাইয়ে, শত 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 দারোয়ানর মাধ্যমে ইয়ানর অনর পাহারার ব্যবস্থা গইজ্জে, সুসজ্জিত গইজ্জে, চাইরোদিকে অনর কি হদে বেলুন তেলুন বেয়াক্কিন ফুলাইয়েরে রাইক্কে, রাষ্ট্রীয়ভাবে নির্দেশনা দিয়ে দে, আঁর জন্নত ইয়ান যেতক্ষণ ফইজ্জন্ত আঁই উদ্বোধন ন গরি, ততক্ষণ ফইজ্জন্ত জনসাধারণল্লাই ইয়ান খুলি দেয়া যাইতো ন। নিজর বাহিনী অলরে হদ্দে, বেগ্গুনে ফাআরা দিবা, আঁই যেতক্ষণ ফইজ্জন্ত রাষ্ট্রীয়ভাবে ইয়ানর উদ্বোধন ন গরি, ততক্ষণ ফইজ্জন্ত যাতে আঁর জন্নতত, আঁর এই জন্নতর বালাখানাত হনকিয়ে ঢুকিত ন ফারে।